has about 200. Ronak is here. A lot of people are here. Rajit ji is here. Suhas ji is here. We have a lot of other seniors from the fraternity coming in. We would like to welcome you all for the inauguration of Sumatra Arts Academy and AIRA, a space for performing arts. You have already seen both the studios. To the members of the press, just to give you an idea, this is a little more twisted towards culture, represents a little bit of our heritage, and downstairs is more contemporary. As you all know, Shravya Manasa is a very renowned, he is also branching it out into multiple other art forms. So the whole idea of AIRA is to have different art forms come together. So not just Kuchipudi, you may have Bharatanatyam, you may have music, you may have violin, you may have theater, you may have painting, you know, different kinds of workshops, different kinds of art. So the whole idea of these two spaces is to encourage a variety of arts, variety of performances, all kinds. So right now, since we have the press over here, he is also branching it out into multiple other art forms. So the whole idea of AIRA is to have different art forms come together. So not just Kuchipudi, you may have Bharatanatyam, you may have music, you may have violin, you may have theater, you may have painting, you know, different kinds of workshops, different kinds of art. So the whole idea of these two spaces is to encourage a variety of arts, variety of performances, all kinds. So right now, since we have the press over here, ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ సో మచ్ చాలా షార్ట్ నోటీస్లో వచ్చారు అందరూ. సో వాటర్ ఉంటే బెటర్. సో ఇది ద లాంచ్ ఆఫ్ ద స్టూడియో. యాక్చువల్లీ సెకండ్ ఫ్లోర్, టూ ఫ్లోర్స్లో వీ హవ్ గాట్ స్టూడియోస్. సో సెకండ్ ఫ్లోర్ స్టూడియో అన్నది వీ టుక్ ఇట్ 2 ఇయర్స్ బ్యాక్. సో అప్పుడు కోవిడ్ ఉండి ఫార్మల్ ఇనాగరేషన్ చేయలేకపోయాం సెకండ్ ఫ్లోర్కి. సో ఫస్ట్ ఫ్లోర్ ఒక ఫ్యూ మంత్స్ అయింది అండ్ రెనోవేషన్ అంతా అయిపోయాక ఫస్ట్ ఫ్లోర్ ఇస్ అ న్యూ స్టూడియో అండ్ వీ వాంటెడ్ టు obviously show the second floor and the whole vibe of our space to everybody. And we were waiting for a perfect time. So Rape Ellundi, 29th is International Dance Day. So I was waiting for International Dance Day to have the vibe of the launch of my place. So International Dance Day ani puraskarinchukoni we are inaugurating our both studios. And Sumadhura is my Kuchipudi Academy, which has been running for the past 18 years. 18 ఇయర్స్ నుంచి సుమధురాన్ని రన్ చేస్తున్నాం. అది కంప్లీట్గా కూచిపూడి. అండ్ బికాజ్ అంటే ఓన్లీ కూచిపూడి కాకుండా మై హార్ట్ ఇస్ ఇన్ టు అ లాట్ ఆఫ్ అదర్ ఆర్ట్ ఫామ్స్, లాట్ ఆఫ్ పర్ఫార్మింగ్ ఆర్ట్ ఫామ్స్. సో ఐ ఆల్సో వాంటెడ్ టు హ్యావ్ అ స్పేస్ ఫర్ యునో అ స్పేస్ వేర్ డిఫరెంట్ ఆర్ట్ ఫామ్స్ కమ్ టుగెదర్. ఒక స్వార్థం దట్ ఐ గెట్ టు మీట్ అ లాట్ ఆఫ్ పీపుల్ ఫ్రమ్ డిఫరెంట్ బ్యాక్గ్రౌండ్స్ అండ్ ఆల్సో టు కొలాబరేట్ విత్ అ లాట్ ఆఫ్ ఆర్టిస్ట్ అండ్ గెట్ ద సీన్ ఆఫ్ you know artists coming together and collaborating and creating something new. So adi, that is the main aim in creating AIRA. So AIRA space anedi, it is called a space for performing arts. So ye elanti kallaina sare ikkadoku vachi
వాళ్ళు అన్ని ఎక్విప్మెంట్స్ ఉన్నాయి. వీ హవ్ గాట్ అ వెరీ గుడ్ సౌండ్ సిస్టమ్. వీ హవ్ గాట్ స్క్రీనింగ్స్ కూడా అవుతున్నాయి, సెమినార్స్ అవుతున్నాయి, లాట్ ఆఫ్ పీపుల్ ఆర్ టేకింగ్ ఇట్ ఫర్ వర్క్ షాప్స్. సో ఒక స్పేస్లో వీ అ స్పేస్ ఫర్ ఆర్టిస్ట్ ఈజ్ వాట్ వీ వాంటెడ్ టు ప్రమోట్ ఇట్. సో వీ వర్ వెయిటింగ్ ఫర్ అ పర్ఫెక్ట్ ఒకేషన్ అండ్ ఐ థింక్ ఎవ్రీబడి ఈస్ హియర్ టు సపోర్ట్ ద డ్రీమ్ దట్ ఐ హ్యాడ్. అండ్ ఆల్సో టు ఆల్ ద మీడియా ఫ్రెండ్స్, థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ టుడే. Has been a Kuchipudi dancer for several years, close to 2 decades now. She has been running the academy. Pichle 18 saal se inka academy chal raha hai, Sumadhara Arts. Sumadhara Arts Academy Studio, rendu samvatsaralu ayindi dan start chesi. Chaala mandi students vallu ostaru, vallu elaga chaala events lo performances avi chestu untaru. సో దాని తర్వాత మాకు అదృష్టంగా ఈ స్పేస్ కూడా దొరికింది, థర్డ్ ఫ్లోర్ కూడా దొరికింది, ఫస్ట్ ఫ్లోర్ కూడా దొరికింది. సో ఈ థర్డ్ ఫ్లోర్ ఎలాగా మేము, హలో మేడం నమస్తే బాగున్నారా, థర్డ్ ఫ్లోర్ ఇది మా ఆఫీస్లో కన్వర్ట్ చేసుకున్నాం, మా గురు ప్రొడక్షన్స్ ఆఫీస్ ఉంది. కింద ఫస్ట్ ఫ్లోర్లో వచ్చేసేసి ఇంకో స్టూడియో పెట్టి నాట్ జస్ట్ కూచిపూడి, ఇక్కడ సెకండ్ ఫ్లోర్లో ఎసెన్షియలీ కూచిపూడి ఉంది, బట్ ఫస్ట్ ఫ్లోర్లో కూచిపూడి, భరతనాట్యం, బాలీవుడ్, ఆల్ కైండ్స్ ఆఫ్ డాన్స్, డాన్సే కాకుండా మ్యూజిక్ కూడా. ఈరోజు ఇన్ఫాక్ట్ ఈరోజు ఇప్పుడు షోకేస్లో, యా షోకేస్లో ఈరోజు ఈవినింగ్ ఒక షోకేస్ ఉంది, ఆర్ఎబి ఇన్స్టిట్యూట్ ఆఫ్ పర్ఫార్మింగ్ ఆర్ట్స్ అని వయలిన్ వాళ్ళు ప్లే చేస్తారు, అశోక్ గుర్జాలే సార్, వాళ్ళ స్టూడెంట్స్ వచ్చి ఈరోజు పర్ఫామ్ చేస్తున్నారు. అలాగే ఈ థియేటర్ వాళ్ళు కూడా చాలామంది వచ్చారు, దే విల్ హ్యావ్ దేర్ షో కేస్ అండ్ ఆల్. సో ఫర్ ద నెక్స్ట్ 2 డేస్ దెర్ ఆర్ మెనీ ప్రోగ్రామ్స్ దట్ ఆర్ లైన్డ్ అప్. ద హోల్ ఐడియా ఇస్ టు గివ్ ఎవ్రీబడి అన్ ఆపర్చునిటీ టు కమ్ అండ్ పర్ఫామ్, యూజ్ ఇట్ యాజ్ అ పర్ఫార్మింగ్ స్పేస్. ఎవరైనా థియేటర్ ఆర్టిస్ట్ ఉంటారు, వాళ్ళకి ఏమైనా వర్క్షాప్స్ అవి చేసుకోవాలి, ఆర్ అదర్వైజ్ ఇఫ్ సంబడి ఈజ్ ఇన్ టు డిఫరెంట్ కైండ్స్ ఆఫ్ పెయింటింగ్ వర్క్షాప్, డిఫరెంట్ కైండ్స్ ఆఫ్ వర్క్షాప్, ఇలాంటి స్పేస్ హైదరాబాద్లో ఇంత పెద్ద స్పేస్ దొరకడం కొంచెం కష్టం. There are spaces, kani chinna congested studios avi unnai. This whole building, luckily we got very lucky that there is a lot of space. Madhyalo pillars avi kuda em levu, rendu floors lo it is very very spread out, so easily it can accommodate about 70-80 people both the floors. That is the whole idea. ఆ ఉద్దేశంతో ఇది స్టార్ట్ చేసాం. థ్యాంక్ యూ సో మచ్, మీరు అందరూ వచ్చారు. 10-15 ఏళ్ళుగా మానస తెలుసు, మా పెద్ద పాప మానసగారే డాన్స్ నేర్చుకుంది. కరోనా టైంలో మొత్తం డాక్టర్స్ ఎలా బతికించారో తెలియదు, కానీ కరోనా టైంలో బతికించింది కేవలం యాక్టర్స్ ఎంటర్టైన్ మీడియా మాత్రమే, సినిమా అండ్ యాక్టర్స్ మాత్రమే కరోనా టైంలో మనల్ని అందరిని ఎంటర్టైన్ చేసింది. ఒక్కసారి ఊహించండి, టీవీలో షోస్ లేకుండా, సినిమాలు లేకుండా కరోనాను ఊహించండి. సో ఆర్ట్కున్న వాల్యూ అది, ఫైన్ ఆర్ట్స్కున్న గొప్పతనం అది, మనల్ని వేరే ప్రపంచంలోకి తీసుకెళ్తుంది. ఈ రోజుల్లో డబ్బులుంటే మెస్సు పెడదామా, బట్టల షాపులు పెడదామా, ఇంకేదైనా పెడదామా, తాజా కూరగాయలు పెడదామా అనుకుంటున్న ఈ టైంలో కేవలం ఆర్ట్ కోసం, ఫైన్ ఆర్ట్స్ కోసం ఇంత పెద్ద స్పేస్ తీసుకుని, ప్లస్ పర్ఫార్మెన్స్ చేయాలనుకునే వాళ్ళకి అండ్ నేర్చుకునే వాళ్ళకి ఇంత స్పేస్ ప్రొవైడ్ చేయడం అనేది, దట్టు ఒక హృదయంతో, హృదయ సంస్కారంతో చేయడం అనేది చాలా గొప్ప విషయం. సినిమా అండ్ ఆల్ ది బెస్ట్ మానస. తర్వాత మానస గురించి, తను రెగ్యులర్గా కూచిపూడి డ్యాన్స్ ఓకే, ఒక ధర్మ పదంలో ఒక ట్రెడిషనల్గా వెళ్తున్న ఈ కేవలం కూచిపూడే కాకుండా, తను చాలా కాంటెంపరీ ఇష్యూస్, సమాజంలో జరుగుతున్న ఎన్నో విషయాలు, ప్రజల్లోకి వెళ్లాల్సిన ఎన్నో విషయాలను కూడా టాపిక్స్గా తీసుకొని తను ఒక కాంటెంపరీ డ్యాన్స్ కూడా చేస్తుంది. సో అలా ఎన్నో షోస్ చేసింది. సో ఇటు సొసైటీకి ఉపయోగపడుతుంది, అలాగే కూచిపూడి, భరతనాట్యం ఇలాంటివి కూడా పిల్లలకి నేర్పాల్సిన అవసరం ఉంది. ఎందుకంటే ప్రతి స్కూల్లో కూడా ప్లే గ్రౌండ్స్ లేవు, కనీసం ఒక ఆర్ట్ ఫామ్ వచ్చి ఉండాలి పిల్లలకి. ఆర్ట్ ఫామ్ ద్వారా పిల్లలకి ఒక డిసిప్లిన్ వస్తుంది, ఒక సంస్కారం వస్తుంది, ఒక తెలుగుదనం వస్తుంది, ఒక కల్చర్ తెలుస్తుంది, ఒక మదర్ ఫాదర్ అంటే ఒక గౌరవం పెరుగుద్ది, టీచర్ అంటే ఒక గౌరవం పెరుగుద్ది, ఒక క్యారెక్టర్ పెరుగుద్ది. ఒక కేవలం ఫేమే కాదు, కేవలం గౌరవమే కాదు, కేవలం డబ్బులే కాదు, ఈ ఫీల్డ్లో లలిత కళల్లో కేవలం ఒక ధర్మం, ఒక కల్చర్ ఏర్పడుతుంది. సో ప్లీజ్ మీ పిల్లలు ఎవరైనా ఉంటే మన దీంట్లో సుమధురలో జాయిన్ చేయండి, అదేది మన ఐరాలో జాయిన్ చేయండి. అలాగే మీరు ఎక్కడైనా ప్రోగ్రామ్ చేయదలుచుకుంటే రిహార్సల్స్ ప్లేస్ లేకపోతే ఇక్కడికి వచ్చి రిహార్సల్ చేసుకోండి. అలాగే మీరు ఏమైనా పర్ఫార్మెన్స్ మీరు ప్రజల్లోకి వెళ్ళాలనుకుంటే, మీ పర్ఫార్మెన్స్ ఇంకేదైనా కావాలంటే ఎక్కడో కాకుండా హాయిగా ఒక స్పేస్ ఉంది, ఇక్కడికి వచ్చి పర్ఫామ్ చేయండి. అలాగే సోషల్ మీడియా ద్వారా మీ అందరికీ, మీ ఫ్రెండ్స్కి, మీ పెద్దవాళ్ళందరినీ ఇన్వైట్ చేయండి. ఒక నైస్ ప్లేస్. సో ఆల్ ది బెస్ట్, గుడ్ లక్, థ్యాంక్ యూ. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. ఎలక్ట్రానిక్ మీడియా మిత్రులందరికీ నమస్కారం. సుమధుర ఆర్ట్స్ అకాడమీ అనే సంస్థని 2005 సంవత్సరంలో వ్యవస్థాపక అధ్యక్షుడిగా నేను ప్రారంభించడం జరిగింది. అంటే మ్యూజిక్ అండ్ డాన్స్ ఈ రెండు కూడా నాకు ప్రాణం, చాలా ఇష్టం. బేసికల్లీ నేను సింగర్ని అవ్వడం, స్టేజ్ యాక్టర్ని కూడా, ఆర్టిస్ట్ని కూడా అవ్వడం వల్ల ఏదో ఒక అకాడమీని పెడితే దాంతో నేను డెవలప్ అవుతూ చాలామందిని నాతో పాటు డెవలప్ చేయొచ్చు అనే సదుద్దేశంతో ఈ సంస్థని 2005లో స్థాపించడం జరిగింది. తర్వాత మా డాక్టర్ చిరంజీవి శ్రవ్య మానస కూచిపూడి పెర్ఫార్మెన్స్ పట్ల బాగా ఆసక్తి ఉండటంతో రైట్ ఫ్రమ్ ఏజ్ ఆఫ్ 7 ఇయర్స్ తన్ని డాన్స్లో జాయిన్ చేయడం జరిగింది. సో అపార్ట్ ఫ్రమ్ హర్ స్టడీస్, సో ఆల్మోస్ట్ ఎంటెక్ వరకు చదివిన తర్వాత మెట్రో రైల్లో కూడా జాబ్ వచ్చిన తర్వాత కూడా, డాడీ నాకు జాబ్ అంటే ఇష్టం లేదు, నాకు ఏదో
డాన్స్ ఆల్ ది టైమ్స్ నాకు గజ్జల శబ్దాలు అవన్నీ వినిపిస్తున్నాయి. నేను ఐ డోంట్ వాంట్ టు కంటిన్యూ ఇన్ దిస్ అనగానే సో చాయిస్ ఈజ్ ఇవర్స్ అన్నాను. అప్పుడు హైదరాబాద్ సెంట్రల్ యూనివర్సిటీలో ఎంపీఏ మాస్టర్ ఇన్ పెర్ఫార్మింగ్ ఆర్ట్స్లో జాయిన్ అయ్యి ఎంపీఏ కంప్లీట్ చేసి దెన్ పిహెచ్డీ. నౌ షీఈస్ డూయింగ్ పిహెచ్డీ, మేబీ 2-3 మంత్స్లో షీఈస్ గోయింగ్ టు గెట్ డాక్టరేట్. సో ఫస్ట్ ఆఫ్ ఆల్ అంటే ఆర్టిస్టులు ఉంటారు చాలామంది, మనం లెక్కల్లో కొన్ని వేళల్లో లెక్క పెట్టుకోవచ్చు మనం, బట్ పెర్ఫెక్షన్ ఉన్న ఆర్టిస్టులు చాలా తక్కువ మంది ఉంటారు. అలాగే అంటే మా డాటర్ అని చెప్పడం కాకుండా మా డాటర్తో పాటు ఇక్కడ ఎవరైతే డాటర్ సారథ్యంలో నేర్చుకున్న స్టూడెంట్స్ మోర్ దాన్ 400 ఉన్నారో అందరూ కూడా వాళ్ళ టీచర్కి ఏమాత్రం సరిపోకుండా తగ్గకుండా డాన్స్ నేర్చుకునే ఇన్స్టిట్యూట్ అని గర్వంగా చెప్పగలను. సో ఈ సుమధర ఆర్ట్స్ అకాడమీకి అనుబంధంగా ఈ ఐరా స్టూడియోస్ అనే దాన్ని ఇవాళ మనం లాంఛనంగా ప్రారంభించుకున్నాం. ఈ ఐరా స్టూడియోస్ ఉద్దేశం ఏంటంటే ఎవరైతే పెర్ఫార్మింగ్ ఆర్ట్స్కి సంబంధించి అంటే లలిత కళల్లో పెర్ఫార్మింగ్ ఆర్ట్స్ కొన్ని ఉంటాయి, ఎస్పెషల్లీ మ్యూజిక్ డాన్స్, అది వెదర్ ఇట్ ఈస్ రిలేటెడ్ టు మీ ఇన్స్ట్రుమెంటల్ ఆర్ వోకల్, సో ఇలాంటి కైండ్ ఆఫ్ ఆర్టిస్టులు కానీ స్టేజ్ పెర్ఫామ్ చేసేవాళ్ళు కానీ అండ్ ఏమైనా వర్క్షాప్ సంబంధించి రిలేటెడ్ టు పెర్ఫార్మింగ్ ఆర్ట్స్ ఓన్లీ వాళ్ళందరికీ కూడా ఈ స్పేస్ ఇవ్వడం ఇవ్వాలనే సదుద్దేశంతో ఈ ఐరా స్టూడియోస్ని కూడా ప్రత్యేకంగా ఇక్కడ ఏర్పాటు చేయడం జరిగింది. ఈ అకాడమీలో 11 మెంబర్స్తో స్టార్ట్ చేసింది మా చిరంజీవి. ఇవాళ మోర్ దాన్ 400 స్టూడెంట్స్ కూచిపూడి డాన్స్ని ఇక్కడ నేర్చుకుంటూ ఉన్నారు. దీంతోపాటు కర్ణాటక సంగీతం ఉంది, అలాగే బాలీవుడ్ పట్ల కూడా ఇవాళ రేపు మన జనరేషన్స్ అన్నీ చూస్తూనే ఉన్నాం మనం. వాళ్ళు చాలా ఇంట్రెస్టెడ్ చూపిస్తున్నారు, దాన్ని కూడా దృష్టిపెట్టుకుని బాలీవుడ్ డాన్స్ కూడా మనం పెట్టడం జరిగింది. సో యాక్చువల్లీ ఇవాళ ఈ కార్యక్రమానికి మన సినీ రంగానికి సంబంధించిన ప్రముఖుల్ని చాలామంది ఇన్వైట్ చేశాం. తరుణ్ మాస్టర్ గారు, జానీ మాస్టర్ గారు, తర్వాత ప్రేమ్ రక్షిత్ గారు, అంటే డ్యూ టు సమ్ రీజన్స్, డ్యూ టు బిజీ యాక్టిక్ షెడ్యూల్ వాళ్ళు రాలేకపోవడం వల్ల మేబీ టుడే రాకపోతే రేపంటే లేదంటే ఎల్లుండి అలా వస్తూ ఉన్నారు. సో వాళ్ళందరూ కూడా స్టూడియోకి ఒకసారి వచ్చి దీన్ని ఎంకరేజ్ చేస్తారని ఆశిస్తూ, సో ఇవాళ ఈ కార్యక్రమంలో ఇవాళ రేపు పెట్టుకున్న ఎందుకైతే పెట్టుకున్నాం అంటే చాలామంది బిజీ ఉన్నారు వీకెండ్స్, సో అందరూ కూడా వచ్చి ఈ ఐరా స్టూడియోస్ని చూడాలనే ప్లాన్ తోటి ఇది ఏర్పాటు చేయడం జరిగింది. సో ఇవాళ నుంచి రేపటిదాకా చాలా సాంస్కృతిక కార్యక్రమాలు ఉన్నాయి. కేవలం మా అకాడమీ స్టూడెంట్స్ మాత్రమే కాకుండా ఆర్బీ స్కూల్ ఆఫ్ ఫైన్ ఆర్ట్స్ పెర్ఫార్మింగ్ వయలిన్ సింఫనీ వాళ్ళు కూడా ఇవాళ పెర్ఫామ్ చేస్తున్నారు ఈవినింగ్. వాళ్ళతో పాటు మై మధు, ఇంటర్నేషనల్ మైమ్ ఆర్టిస్ట్ మధు గారి పెర్ఫార్మెన్సెస్ కూడా ఉన్నాయి. డిఫరెంట్ కైండ్స్ ఆఫ్ ఆర్ట్ ఫామ్స్ అన్నీ ఇవాళ రేపు మనం ఇక్కడ ఏర్పాటు చేసాం. సో వచ్చిన వీక్షకులకి అలాగే వెల్ విషర్స్ అందరూ కూడా వాళ్ళకి ఈ కార్యక్రమాలన్నీ నచ్చాలని, వాళ్ళు మమ్మల్ని మా అకాడమీని సుమధర ఆర్ట్స్ అకాడమీ సంబంధించిన ఐరా స్టూడియోస్ని బ్లెస్ చేయాలని కోరుకుంటూ, మా చిరంజీవిని బ్లెస్ చేయడానికి విచ్చేసిన అందరికీ కూడా మరొకసారి హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేస్తూ, ఇవాళ నాతో పాటు ఇక్కడ సాటిమేటి కళాకారులు ఉన్నారు. సో అటు అప్పాజీ అంబరీష్ గారు వెల్ నోన్ ఆర్టిస్ట్, అలాగే వారికి ఇంకా చాలా కళలు ఉన్నాయి. అలాగే సత్యదేవ్ గారు రైటర్ అండ్ డైరెక్టర్, ఈజ్ మై చైల్డ్హుడ్ ఫ్రెండ్. సో రోనక్ ఖేర్ ఖాన్ ఐ థింక్ ఇండస్ట్రియలిస్ట్ అండ్ బిజినెస్ మ్యాన్. ఐ నో ఓన్లీ లిటిల్ బిట్ అబౌట్ సార్, బట్ ఈస్ ఎ గ్రేట్ పర్సనాలిటీ. మై డాటర్ అండ్ మై సన్ ఇన్ లా దే నోస్ హిమ్ వెరీ వెల్ సార్. భూత్ బంగ్లా సమ్ బిల్డింగ్ ఉంది, మీ అందరికి తెలిసే ఉండాలి, ఇట్స్ హిస్ ఓన్ ప్రాపర్టీ, రోడ్ నెంబర్ 25. సో అందులో నంబర్ ఆఫ్ సినిమాలు మేము చేసాం సార్, ఐ డన్ మోర్ దాన్ 8-9 మూవీస్ అండ్ మోర్ దాన్ 10 సీరియల్స్ యాజ్ అన్ యాక్టర్. సో ఐ ఫీలింగ్ సో ప్రౌడ్ నౌ. సో ఆ ప్రాపర్టీ కూడా ఐరా స్టూడియోస్లో యూజ్ చేసుకోవచ్చు విత్ దిస్ సార్స్ పర్మిషన్. సో ఇవాళ నాకు దొరికారు కాబట్టి, సో నా రైట్ మా సనిల్లా అండ్ ప్రముఖ నటులు, రచయిత, దర్శకులు ఉత్తేజ్ గారు ఉన్నారు. సో వీరందరూ ఇవాళ వచ్చి మా చిరంజీవిని దీవించడానికి ఇచ్చేసినందుకు ఐఎమ్ సో థ్యాంక్ఫుల్ టు యూ ఆల్ ఆఫ్ యూ, థ్యాంక్ యూ సో మచ్. అండ్ ముఖ్యంగా ప్రింట్ అండ్ ఎలక్ట్రానిక్ మీడియా చిన్న విన్నపం ఏంటంటే, మామూలుగా మనం సినిమా ఫంక్షన్లు ఎక్కువలో కలుస్తుంటారు తమ్ముడు చాలామంది, మా అందరికీ తెలుసు. అయితే ఇది కొంచెం డిఫరెంట్ కైండ్ ఆఫ్ యాక్టివిటీ కాబట్టి కొంచెం వీ నీడ్ వీ యువర్ బ్లెస్సింగ్స్ అండ్ సపోర్ట్, బికాస్ సినిమా అంటే ఏదో అది ఒక పోస్టర్ రూపంలోనో సినిమా రిలీజ్ డేట్లో 5-6 రకాలు ఉంటాయి. ఈ దీన్ని ఎక్కువగా మీరు ఎక్స్పోజ్ చేయాల్సిందని ఎందుకు అడుగుతున్నాను అంటే, చాలామంది రిహార్సల్స్ చేసుకోవాలంటే ఒక మంచి ప్లేస్ లేదు. ఒక డాన్స్ ఏమన్నా 2-3 అవర్స్ ఎక్కడన్నా చేసుకుందాం అంటే ఒక మంచి ప్లేస్ లేదు. ఇందాక రవి గారు చెప్పినట్టు ఉన్నాయి, బట్ ఇంత స్పేస్ ఇంత ఫెసిలిటీ ఉన్నాయనుకోవటం నేనైతే డెఫినెట్గా అనుకోను, ఎందుకంటే ఇది మా స్టూడియో అని చెప్పడం ఏం కాదు, నేను నెంబర్ ఆఫ్ స్టూడియోస్ విజిటెడ్, అవన్నీ చూశాను నేను అక్కడ. సో అలాంటి వాళ్ళు ఎవరైతే ఉన్నారో అంటే ఎఫర్ట్స్ చేయలేరు కొంతమంది. సో సపోజ్ ఇప్పుడు థియేటర్ తీసుకోవాలి, మోర్ దాన్ 1000 అనుకుందాం పర్ డే రెంట్, సార్ మా దగ్గర 1000 లేదు, 100 రూపీసే మా దగ్గర ఉందంటే యూ కెన్ కమెండ్ ఆక్యుపై దిస్, అలా చెప్పేవాళ్ళం మేము. సో మనీ పర్పస్ కాకుండా ఆర్టిస్ట్ అనే ప్రతి వాళ్ళు, పెర్ఫార్మింగ్ ఆర్టిస్ట్ నేను అని చెప్పుకునే ప్రతి వాళ్ళు ఎవరైనా సరే మా స్టూడియో ఐరా స్టూడియోస్ మోతీనగర్ రావచ్చు. యూ కెన్ యూటిలైజ్ దిస్ సర్వీసెస్ ఇన్ ఏ రీజనబుల్ వే, నిబంధనలు అని పెట్టాము. నిబంధనలు ఎందుకంటే ఎప్పుడైనా మనం ఫ్రీగా ఇస్తున్నామంటే యూజ్ చేస్తున్నది వేరుగా ఉంటుంది. అది కూడా ఎస్పెషల్లీ థ్యాంక్ యూ అండి, అది కూడా
ప్రయారిటీ బేసిస్. చాలామంది ఒకే రోజున మండే ట్యూస్డే థర్స్డే కావాలని చాలామంది వస్తుంటారు.